어떻게 살았냐고 묻지를 마라 이리저리 살았을 거라 착각도 마라 그래 한때 삶의 무게 견디지 못해 긴 긴 세월 황황 속에 청춘 묻었다 에헤헤 에헤헤 속절없는 세월 탁에서 묵을 해 되돌릴 수 없는 인생인 것을 지금부터 뛰어 앞만 보고 뛰어 내 인생에 태클을 걸지마 속절없는 세월 탁에서 묵을 해 되돌릴 수 없는 인생인 것을 지금부터 뛰어 앞만 보고 뛰어 내 인생에 태클을 걸지마 오피어 동백섬에 봄이 왔금만 형제 떠난 부산항에 깔매기만 쓸 피우리 목매여 불러봐도 대답 없는 내 형제여 돌아와요 부산항이 그리운 내 형제여 와우 그리운 내 형제여